ఎవరిది నాయన? అది మీకు అనవసరం. కాదు ప్రకాష్, నాకు అవసరం. ఈ ఫోటో ఎవరిదో చెప్పు. చెప్పవలసిందేనా? చెప్పు ప్రకాష్, తొందరగా చెప్పు. ఈమె ఎవరు? నా తల్లి. ప్రకాష్, ఈమె నీ కన్న తల్లా? అవును ప్రకాష్. అయితే నువ్వు నా కుమారుడు అన్నమాట. నువ్వు నా బిడ్డవు ప్రకాష్. నేను మీ బిడ్డని కాదు. నాకు తండ్రి లేడు ప్రకాష్. నీకు తెలియదు నాయన. మీ అమ్మనడు చెబుతుంది. ఒక్కసారి మీ అమ్మని పిలువు నాయన. వీల్లేదు. వెంటనే మీరు ఇక్కడి నుంచి వెళ్ళిపోండి. ప్రకాష్, నన్ను వెళ్ళిపోమంటున్నావా? రాకూడని చోటికి రాతగిన మనిషి వచ్చినప్పుడు వెళ్ళమంటుంది తప్ప. ప్రకాష్, నేను నీ తండ్రిని నాయన, అందుకే వెళ్ళమంటున్నా. ప్రకాష్, నేను నీ తండ్రిని తెలిసి కూడా అంత కటుగా మాట్లాడడం న్యాయమా నాయన? న్యాయం న్యాయం. గర్భవతి, కళ్ళు లేని కపోతి అన్న దాలైనా లేకుండా ఆనాడు నా తల్లిని వెళ్ళగొట్టడం న్యాయమా? ప్రకాష్, ఏ చేసిన పని అంతరాత్మని ఛేదిస్తుందా? నేను పాపిని. జీవితంలో నేను చేసిన పాపాలు ఒక్కటే నాయన. నన్ను క్షమించు ప్రకాష్. క్షమించటం? మీరు చేసిన పాపానికి నేను కాదు, ఆ భగవంతుడు కూడా మిమ్మల్ని క్షమించాడు. నేను ఎంతసేపు మీతో మాట్లాడుతున్నానంటే మీరు నా గురువులు కాబట్టి. లేకపోతే నేను కూడా మా ప్రకాష్, నువ్వు నన్ను క్షమించకపోవచ్చు, భగవంతుడు కూడా నన్ను క్షమించకపోవచ్చు. కానీ నా భార్య నన్ను క్షమిస్తుంది ప్రకాష్. ఆ ఆశ నాకుంది. ఒక్కసారి మీ అమ్మని పిలువు. ఆ పుణ్యవతికి నా క్షమాపణలు చెప్పుకుంటేనే కానీ నా పాపానికి ప్రాయశ్చిత్తం లేదు. ఒక్కసారి పిలువు నాయన. వెళ్ళలేదు ప్రకాష్, అలా అనకు. జీవితంలో నేను కోరేది ఒక్కటి, క్షమించాను అని ఆవిడ నోటి మీదుగా ఒక్క మాట. మీకు అర్హత లేదు. జీవితంలో ఆమె పడ్డ ఆవేదనకు 10 రెట్లు మీరు పడాలి. చేసిన పాపానికి పూర్తిగా ప్రాయశ్చిత్తం అనుభవించాలి. అనుభవించాను ప్రకాష్, ఇంకా అనుభవించడానికి సిద్ధంగా ఉన్నాను. కానీ ఒక్కసారి మీ అమ్మని చూపించు ప్రకాష్. చూసిపోతాను ప్రకాష్. ప్రకాష్, ప్రకాష్, పార్వతి గుర్తుకి. పార్వతి, అది ఆయనే, ఆయనే వారి పిలిపే. ప్రకాష్, తలుపు తినాయన. పార్వతి, ప్రకాష్, పార్వతి. ఏమండి, మీరెక్కడున్నారండి? ఎక్కడున్నారండి? నాయన, మీ నాన్నగారు ఎక్కడున్నారు? మీ నాన్నగారు బాబు వెళ్ళిపోయారు. వెళ్ళిపోయారా? వెళ్ళిపోయారా? నోరారు పార్వతిని పిలిచి చూడకుండానే వెళ్ళిపోయారు. లేదు లేదు, ఆయన వెళ్ళలేదు. మా కోసం నువ్వు రౌడీగా మారి మాకు దక్కకుండా పోతున్నావు కదరా. నీ మనసు బాధ పెట్టకూడదని. కానీ సారీ నాన్న.